กราบสวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเราทงได้เดินทางมาติดตามตัวเลขอยู่ที่บ้านคุณพ่อหยึงอีกครั้งหนึ่งเด้อครับท่านผู้ชม ได้ยินข่าวว่าพ่อใหญ่หยึงนี่ มีผีตายแหกมาขอกินไก่น้อยครับ มาขอกินไก่น้อยว่าซั่น อยากกินไก่จักเจ็ดตัวว่าซั่นครับ อยากกินไก่เจ็ดตัว พ่อใหญ่หยึงก็ตอบตกลงว่า เออ เดี๋ยวสิฆ่าไปเลี้ยงดอก เพิ่นว่า เดี๋ยวสิฆ่าไปเลี้ยงดอก ตกลงแล้วผีนาก็บอกเลขสามตัวพ่อใหญ่หยึงครับ มารับชมรับฟังกันครับ พ่อใหญ่หยึงก็นั่งอยู่ใต้ตารางแคบ้านนี่แหละครับท่านผู้ชม ว่าผีตายแหกมาบอกเลขตัวใดเนาะครับ เด็ดๆ ครับ งวดวันที่ 1 กรกฎาคม พ.ศ. 2565 นี่ครับ ไปรับชมกันเลยครับ ครับ สวัสดีครับ คุณพ่อหยึง สวัสดีครับผม โอ้ ได้ยินข่าวว่าฝันดีครับท่านผู้ชม ฝันว่าจั่งใดแน่คุณพ่อ เว้าสู่เอฟซีกับบ่าวแอมเราทงฟังหน่อยครับคุณพ่อ ฝันว่า อันนั้น ผีตายแหกมันมาขอกินไก่นะ ผีตายแหก แม่น มันมาขอกินไก่ โอ้ ผีตายแหกมาแต่ไสอีกคุณพ่อ ผีไฮ่ผีนานี่ล่ะ บ่ทันฮอดเวลาคือมาขอกินไวแท้วะ บ่ทันฮอดเวลาเลี้ยงซั่นบ่คุณพ่อ บ่ทันฮอดเวลาพุ้น เดือน 10 พุ้น เคยเลี้ยงซุปี เดือน 10 พุ้นบ่ครับ เดือน 10 เพิ่นมาขอกินก่อนติล่ะมัน มาขอกินก่อนบ่ มาขอกินไก่ก่อน ครับ เพิ่นว่า เดี๋ยวสิเลี้ยงนะว่า ให้มันฮอดเวลาก่อน เพิ่นอยากได้ไก่ อยากกินก่อน เพิ่นว่า ครับ กินก่อน มันอยากกินไก่หลายโตเด้บัดนี้ กินจักโตล่ะคุณพ่อ คือสิเอาหลาย เพิ่นสิให้เพิ่นเอาเจ็ดโตพุ้นละ เพิ่นขอจักโตครับไก่ เพิ่นขอเจ็ดโต ขอไก่เจ็ดโต ว้า อ้าว เจ็ดโตก็บ่ย้านดอกว่า เดี๋ยวสิเลี้ยงเจ็ดโต แปดโตก็สิเลี้ยงว่า โอ้ย ครับ ปกติคุณพ่อเลี้ยงจักโตไก่ มีแต่โตเดียวล่ะ เลี้ยงโตเดียว มาขอเจ็ดโตบ่บัดนี้เที่ยวนี้ แม่น ขอเจ็ดโต โอ้ย เพิ่นอยากกินหลายนะครับ ผีตายแหก ผีไฮ่ผีนานี่บ่คุณพ่อ ผีไฮ่ผีนาเฒ่า เลี้ยงมาแต่พ่อแต่แม่นะ ผีตายแหกกับผีในไฮ่ผีนา ผีอันเดียวกัน ผีอันเดียวกัน โอ้ เป็นผู้หญิงหรือผู้ชายล่ะคุณพ่อมาหาล่ะนะ ผู้ชาย เป็นผีผู้ชายบ่ ผีผู้ชาย โอ้ เป็นตาย้านอยู่บ่คุณพ่อ มันก็บ่ย้านดอก เรียกว่าเจ้าถิ่นเพิ่นนะ โอ้ เจ้าไฮ่เจ้านาเจ้าของ ก็ถือเป็นธรรมดา นา ปักเขาตายแหกซุปีนั่นล่ะ นาคุณพ่อนี่บ่ เจ้าที่นาคุณพ่อนี่เนาะ แม่น ที่นา โอ้ ครับ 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 นาไผก็มีหมด นาไหนก็เรียน มี นาไผนามันนะ มีผู้คุ้มครอง มีเจ้าที่เนาะ มีเจ้าที่ ครับ นาของไผของมันนะ เฮาปักเขาแหกซุปี ปีนี้บ่ ปักอยู่ เฮาก็หว่านไว้แหละ หว่าน หยอด หยอด หยอดไว้ ครับ ครับ หยอดเอาเจ็ดต้น บ่ เออ ยาวเกินนั่น ครับ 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 เกินนั่นก็บ่ได้ เอา บ่ฮู้คือกันครับ เอามีกำหนดแค่เจ็ดต้น บ่ ปักเขานั่นบ่ครับ ปักเขาเจ็ดต้น เขาเฮ็ดจั่งซั่นหมด ครับ นาใดก็เรียน เพิ่นมาว่าจั่งใดอีกคุณพ่อบาดนี้ ก็ขอกินไก่เท่านั้นแหละครับ เพิ่นบอกว่าเลขนั่นล่ะ มาบอกเลขเลยบ่ครับ บอกเลขนำ โอ้ คือแน่นอนแต่ขอกินไก่เจ็ดโตบอกเลขอีก บอกเลขอีก ครับผม ครับผม มันก็ผิดพลาดมาสองสามงวดแล้วเด้อคุณพ่อ เอา ผิดพลาดมา แน่ๆ เนาะครับ งวดนี้เนาะ แม่นนะ เพิ่นบอกว่าจั่งใดคุณพ่อ เพิ่นบอกว่าจั่งใด เพิ่นบอกไอ้หยัง เลข 80 860 บ่ เพิ่นบอก 860 บ่ครับ แม่น เพิ่นมาบอกจั่งซั่นล่ะ 860 860 เนาะ เพิ่นบอก ครับ สามโต เพิ่นเว้าออกมาเลยนะ เพิ่นเว้าออกมาตั๊ว เพิ่นก็ว่า 860 เด้อ เพิ่นว่า ครับ มันก็บอกจั่งซั่น อ๋อ เลขสองโตล่ะครับ คุณพ่อ มีบ่ สองโต 21 เด้อ สองโต 21 บ่ 21 21 21 โอ้ ครับ บัดทีนี้อัน ผีกบ กบเจ้าที่บ่เว้าได้นั่น เป็นจั่งใดคุณพ่อมาหาบ่ มันก็บอกเลข มันก็ไปเลยตั๊ว บ่มา บอกตัวใดคุณพ่อ 597 ดอกตัวน่ะ 597 597 เนาะ เลขสองตัวมีบ่เที่ยวนั่นน่ะ บ่มีเลย โอ้ มีแต่เลขสามตัว 597 แม่น ฝันคืนแรกว่ากบฮ้องอ่ะเป็น 97 เด้เนาะ 97 97 79 เนาะ สลับกันเนาะคุณพ่อเนาะ ครับ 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 ก็ลองเบิ่งกับพ่อใหญ่หยึงครับ เบิ่งไว้เพื่อเป็นแนวทางเนาะครับเนาะ ครับพ่อหยึง อันผีลูกชายมาหาบ่ครับคุณพ่อ บ่มาเลย บ่มาหาเลยเนาะ บ่ ครับ ครับ ผีอ้ายก็บ่มา บ่มา โอ้ ครับ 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 กุมารทองไอ้แดง โอ้ ขอโทษขออภัยครับ ของพ่อหญิงนี่กุมารทองอันบักสุดหล่อเนาะ สุดหล่อ ไอ้แดงนี่เป็นของน้องพุทโธครับ ขอโทษขออภัย ว่าเลี้ยงแมวนำสมมุติคุณพ่อ โอ้ย แมวอยู่นี่ล่ะ แมวบ้านเพิ่นมาแล่นมาหากินหาหยัง ครับ ครับ ขอโทษขออภัย เลี้ยงแมว เป็นตัวเลขตัวใดก่อนนะครับ ผีนา ผีตาแหกมาบอกนะครับ 860 860 กับอิหยังครับ กับ 21 กับ 21 เนาะ ครับ เลขกบเฒ่ามาบอกก็คือ 97 บ่หรือ 79 ครับ 97 97 เนาะครับเนาะ เป็นเลขสามตัวเหรอครับคุณพ่อ 597 597 ครับ มั่นใจบ่ครับคุณพ่อ มั่นใจอยู่แล้ว ไปหาซื้อลอตเตอรี่ชุดใหญ่อยู่ เอาลอตเตอรี่ชุดใหญ่เลยบ่ครับ ชุดใหญ่เลย สิเอาเท่าไหร่ล่ะครับ ว่าเว้าสู่ฟังหน่อยครับคุณพ่อ โอ้ย เอาหลายล้านแล้วเนาะ เอ๊ะ จักล้านครับ เว้าสู่ FC ฟังแหน่ เอาจัก 10 ล้านนี่แหละ เอา 10 ล้าน มันมีแต่ 12 เลยคุณพ่อ เอา 12 ล้านเนาะซั่นเนาะ 12 ล้าน สาธุ ให้พ่อหญิงมีโชคเด้อ ตัวใดครับ คุณพ่อหญิงสิซื้อ ก็นี่ละ 860 กับ 21 นี่ล่ะ 860 กับ 21 แล้วก็กับเลขกบเฒ่ามาบอกเนาะ กบเฒ่ามาบอกเนี่ย กบเฒ่าเจ้าที่เนาะ แม่น 597 ฮะ เอาสามชุดนี่ล่ะ สามชุดนี่เนาะ แม่น เอา 12 ล้าน อย่าว่าเอา 10 ล้านนะคุณพ่อ เหลือปลายมันมาให้บ่าวแอมโลทงกับ FC เนาะ ไปทำบุญ ครับผม ก็มีหยังอีกอยู่บ่คุณพ่อ ก็บ่มีหยังสิเพิ่มเติมแล้ว ก็มีว่าเอาอันนั้นโชคใหญ่ละงวดนี้ ครับ มั่นใจแฮงเด้อครับท่านผู้ชม พ่อหญิงเพิ่นมั่นใจแฮงครับ ก็มาติดตามไปฝาก FC เนาะครับเนาะ พ่อหญิงเพิ่นก็อยู่คนเดียวนะครับท่านผู้ชม เพิ่นก็คนโสดเด้อครับท่านผู้ชม พ่อใหญ่เสือลายก็ได้ ตัวละมักเสือลายครับท่านผู้ชม ก็มีของมาฝากติดไม้ติดมือของพ่อหญิง มาฝากพ่อหญิงเล็กๆน้อยๆครับท่านผู้ชมเนาะ น้ำใจบ่าวแอมเล็กๆน้อยๆครับ เป็นตัวแทนของ FC ครับผม ก็ขอกราบขอบพระคุณคุณพ่อหญิงหลายๆครับ ที่ให้ตัวเลข FC กับบ่าวแอมโลทง เอาไปเสี่ยงลอตเตอรี่งวดวันที่ 1 กรกฎาคม พ.ศ. 2565 ครับ กราบขอบพระคุณครับ คุณพ่อหญิง กราบขอบพระคุณครับ สวัสดีครับ เดี๋ยวบ่าวแอมโลทงก็สิจดตัวเลขของพ่อหญิงไว้แคปหน้าจอเนาะครับ แต่บ่าวแอมโลทงนี่ ไปทำบุญอยู่ในวัดมาครับท่านผู้ชม ไปทำบุญอยู่วัดเกจิดังหลวงปู่รอด วัดหลวงปู่รอด บ่าวแอมโลทงนี่ได้ของดีมาฝาก FC ครับ เป็นของเรียกเงินเรียกทอง คนฮักคนหลงเมตตาเนาะครับเนาะ เมตตามหานิยมค้าขายต่างๆครับผม เปิดดวงเปิดรับโชครับลาภครับ ไปรับชมกันครับว่าเป็นแนวใด นวดมหาเสน่ห์ครับท่านผู้ชม สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ อันนี้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานค้าขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานค้าขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆเลยเนาะ หลวงปู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อหลวงปู่รอดเนี่ย เพราะนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆเนาะ แล้วเราจะขอเอา แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้ เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดี ใช้แล้วรวยครับ สำหรับ ท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่หลอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทรงได้ยินชื่อเสียงหลวงปู่หลอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่หลอดเนาะครับเนาะ วัดหลวงปู่หลอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกาย เสนียดจัญไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจัญไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจัญไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 ครับผม สาธุ สาธุ ครับ ครับผม ท่านผู้ชม นี่เด้อครับ ตัวเลขของพ่อใหญ่หยึง ผีตายแหกมาบอกครับท่านผู้ชม ผีตายแหกอยากกินไก่เจ็ดโต แล้วก็มายืนอยู่ใต้ตารางเฮือนพ่อใหญ่หยึงเนาะครับเนาะ มาบอกเลขนั่น 860 860 ครับ เลขสองตัวนี่เป็นเลข 21 ครับท่านผู้ชม 21 21 ครับ แล้วก็กบเจ้าที่เว้าได้ เว้าเป็นเสียงคน มาบอกเลข ฝันอาทิตย์วันก่อนๆ นั่นเป็น 597 597 ครับท่านผู้ชม แล้วก็ 97 เนาะครับเนาะท่านผู้ชมเนาะ งวดวันที่ 1 กรกฎาคม พ.ศ. 2565 ครับ คันถ้ามักตัวเลขของพ่อใหญ่หยึงนี่ก็เอาไปลองซื้อลอตเตอรี่ลองเบิ่ง เพิ่นว่างวดนี้สิเอา 12 ล้านได้ครับท่านผู้ชม สิจัดลอตเตอรี่ชุดใหญ่เลย เพิ่นว่าฝันจังๆ แฮงเนาะครับท่านผู้ชมเนาะ ฝันเห็นผีตายแหกมาขอกินไก่ครับ ครับ ก็แคปหน้าจอไว้ครับท่านผู้ชม แคปหน้าจอไว้ สำหรับคลิปนี้บ่าวแอมเราทงกะลาท่านผู้ชมไปก่อนเด้อครับ เจอกันคลิปหน้าครับ ให้มีโชคมีลาภร่ำรวยเงินทองครับ สวัสดีครับ เฮงๆ รวยๆ ครับ